4 దినాల సంధి బంగాళాఖాతంలో అల్పపీడనం మోపై అది సిలికి గాలివాన అయినట్టు అల్పపీడనం ఆయనతో తుఫాన్గా తయారైందట. ఇప్పటికే ఆంధ్రలో చాలా జాగాల్లో వానలు పొట్టు పడతానే ఉన్నాయి. ఇప్పుడు బంగాళాఖాతంలో షారైన తుఫాన్తోని తెలంగాణలో కూడా చాలా జాగాలనే వానలు పడతాయని వాతావరణ శాఖ ఆఫీసర్లు మొగులు మెత్తబడు చూసి మొత్తుకుంటుర్రట. ఇవాళ రేపు రాష్ట్రంలో పెద్ద వానలు పడేటట్టు ఉన్నాయట. ఏమన్నా పనులుంటే తప్పితే పబ్లిక్ బయటకు పోవద్దు, అందరూ పైలంగా ఉండాలని ఆఫీసర్లు చెప్తుర్రట. అయ్యా ఏపీ ముఖ్యమంత్రి చంద్రాలు సారు, తెలంగాణ ముఖ్యమంత్రి యనమల రేవంతాలు సారు ఇప్పుడు మళ్ళా తుఫాన్ రాబోతున్నదట. ఇప్పటికే అన్నదాతలు అందరూ మీ సర్కారు పెట్టిన ఐకేపీ సెంటర్లకు ఒడ్లు పట్టుకొస్తున్నారు. వారం 10 దినాలు అవుతున్నా మీ ఆఫీసర్లు ఎవ్వరు కూడా పోయి అటు దిక్కు చూస్తలేరట, ఒడ్లు కొంటలేరట. ఇప్పుడు ఇట్లా తుఫాను పాడైతే చేతికొచ్చిన పంట ఐకేపీ సెంటర్లో ఆగమైతుంది కదా సారు. వానల ఒడ్లు నానకుండా తార్పాలిన్ కవర్లు కూడా ఇయ్యకపోతిరి. మీరు కొనే వరకల్లా ఆలస్యం అయితే వెంటనే తార్పాలిన్ కవర్లన్నా ఇయ్యండ్రి, లేకుంటే ఒడ్లన్నా బిరానా కొని తిప్పలు లేకుండా చూడుండ్రు అంటుర్రు ఏ ముచ్చటిన్నోళ్ళు.